ఒకవేళ బీజేపీ గవర్నమెంట్ వస్తే ఓవైసీ కాలేజ్ పైన కాకుండా ఓవైసీ ఇంటి పైన కూడా బుల్డోజర్ 100% ఎక్కుతుంది. అధిక్షుడు గారు ఒక మంచి కామెంట్ చేశారు. ఎవరైనా ఓవైసీ కాలేజ్లో అడ్మిషన్ తీసుకోవాలంటే కొద్దిగా ఆలోచన చేసి అడ్మిషన్ తీసుకోండి. ఇవాళ లేకపోతే రేపు 100% బుల్డోజర్ ఎక్కుతుంది, ఆ కాలేజ్ డిమాలిష్ అవుతుంది. ఒకవేళ రేవంత్ రెడ్డి గవర్నమెంట్లో కావచ్చు, లేకపోతే మావోలు సరిగ్గా ఉంటే వచ్చే సమయంలో బీజేపీ గవర్నమెంట్ రావచ్చు. ఒకవేళ బీజేపీ గవర్నమెంట్ వస్తే ఓవైసీ కాలేజ్ పైన కాకుండా ఓవైసీ ఇంటి పైన కూడా బుల్డోజర్ 100% ఎక్కుతుంది. అదే కాకుండా దారు సలాం పైన కూడా బుల్డోజర్ మేము ఎక్కిస్తాం. ఇది 100% ఉంటుంది. ఇది